మీ పిల్లలకి దగ్గు మొదలవగానే వెంటనే సిరప్స్ వాడుతున్నారా? అయితే ఈ సందేశం మీకోసం. శీతాకాలంలో గాలి చాలా చల్లగా, పొడిగా మారుతుంది. ఈ పొడి గాలి పిల్లల ముక్కు మరియు గొంతులో ఉన్న సహజ రక్షణ వ్యవస్థను తగ్గిస్తుంది. దీనితో వైరస్లు సులభంగా శరీరంలోకి ప్రవేశిస్తాయి. స్కూల్లో పిల్లలు దగ్గరగా కూర్చోవడం, స్నాక్స్ షేర్ చేసుకోవడం వల్ల వైరస్లు మరింత వేగంగా వ్యాప్తిస్తాయి. ఇంకా పిల్లల రోగనిరోధక శక్తి పూర్తిగా డెవలప్ కాలేదు కాబట్టి వారికి దగ్గు, జలుబు తరచుగా రావడం సహజం. నిజానికి సాధారణ వైరల్ జలుబులు పిల్లల రోగనిరోధక శక్తిని బలపరుస్తూ భవిష్యత్తులో ఇన్ఫెక్షన్లకు శరీరం మెరుగైన రక్షణ ఇవ్వడానికి సహాయపడతాయి. ఈ పరిస్థితుల్లో అవసరం లేని దగ్గు సిరప్స్, అవసరం లేని యాంటీబయాటిక్స్ వాడడం వల్ల పెద్దగా ప్రయోజనం ఇవ్వకపోగా కొన్నిసార్లు హానికరంగా కూడా మారవచ్చు. దగ్గు ఎక్కువ రోజులు కొనసాగినా, జ్వరం ఎక్కువగా ఉన్నా, శ్వాస తీసుకోవడంలో ఇబ్బంది ఉన్నా ఖచ్చితంగా డాక్టర్చే పరీక్ష చేయించుకోవాలి. శీతాకాలంలో పిల్లలు వేడి దుస్తులు ధరించడం, వెచ్చని జావలు తాగడం, చేతులు శుభ్రం చేసుకోవడం చిన్న చిన్న అలవాట్లు దగ్గు, జలుబు తగ్గించడంలో చాలా సహాయపడతాయి.